বইনর জামাই দুলাভাই, ময়না আলী ভাই। খালি ছক্কা আর চাইর, আর কুনু মাত নাই। এর বাদে তো শেষ না। আমরা সিলেটর গর্ব, আমরা সিলেটর কৃতি সন্তান। আর আমরার ইবাদি আছইন বুলেট খালেদ ভাই, মাই গো মাই, টিকা বড় দায়া নাসুম ভাই। আর আছইন আমরার ইবাদত ভাই, বলর লগে ব্যাটসম্যান অকলর উপরে গুর্দা দেখা, ফের আমরা সিলেটর অহংকার গর্ব, মাই গো মাই, বল যায় না, বুঝা যায়, বুলেট যার, বুলেট আগুন। অখন যাইও না, ভাইসাব আইলে জিকাইমুনে ইগু কার ফুড়ি। হুনো রে ভাই, আমি যা বুঝার বুঝিলিছি, বুঝছো নি? রাইত তাইন খেলা দেখাত গেছইন অউ ফুড়িরে লইয়া, সারা রাইত অউ ফুড়িরে লইয়া খেলা তো দেখছইন, দেখছইন, ফিল্ডিংও মারছইন, ই ফুড়িরে লইয়া তাইন গেছইন। আমি ই ঘরো আর থাকতাম নায়, আমি আমার বাপর বাড়ি যাইমুগি, আমার শেষ কথা। ইয়াল্লা, ইয়াল্লা, ভাবি গো, ভাইসাবে ফিল্ডিং করবা কিলা গো? প্লেয়ারে ফিল্ডিং করবো। ভাইসাব তো গেছইন দর্শক, হালার ক্যামেরা রে আর কেউরে পাইছে না। অউ ভাইসাবর বায়দি ধরিলছে ক্যামেরা। ভাইসাব তো অখন পুরা ভাইরাল। হুনো ছোট ভাই, সত্য কুনুদিন নানি চাপা থাকে না। ফুড়িরে লইয়া গেছইন খেলা দেখাত ফিল্ডিং মারাত, নায় নি? ক্যামেরা তারারে ধরছে, আমি টিভিত দেখছি, দেখিয়া নানি ছবি তুলিয়া রাখছি। ইয়াল্লা, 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 হাছাউ নি গো ভাবি? আইচ্ছা, ছবিটা দেখাও চাইন, দেখি আমরার গাঁওর কুনু ফুড়ি নি, আমি চিনি নি। অউ দেখো ছবি। ইয়াল্লা, ইয়াল্লা ভাবি, ই ফুড়ি তো আমরার গাঁওর নায় গো। ই ফুড়ির বাড়ি কই? আমি তো আর চিনি না। তুমার ভাইসাব আইলে ভাইসাবরে জিকাইও, তানর বাড়ি কই। তুমি আইও আমার বাড়িতে, বইতে দিমু পিরিতে, গান হুনাইমু মনেরই মত, গান হুনাইমু মনেরই মতন। ও দেখো, কি গান গাইয়া আইরা, হি, রসে রঙে, হি? ও বন্ধু রে, আমার বাড়ি। কিতা বে, বুঝলাম না বিষয়। ই সকাল কুবেলা, তুই বিয়ান তুবেলা, তুই বেগের মাঝে একবারে দাইরু লেফিয়া, চুলু লাসিয়া, নয় বিরিঙ্গর কাপড় পিন্দা কই যাইরে, কই রওয়ানা দিছো? ভাবিয়ে তুমার আর সংসার করতাম নায়, সব ক্যামেরায় খাইলিছে। হে? দুয়াই ডাকাতি ক্যামেরা খাইলিছে, কিতা মাতছ আর কিতা কছ? সুমনা বেগম ফুতফুতি, ইগে কিতা কছ? কিতা কইছে বুঝছো না নি? কালকে যে ফুড়িরে লইয়া তুমি খেলা দেখছো, বইয়া বইয়া আড্ডা মারছো, ফিল্ডিং মারছো নানি, ক্যামেরায় নানি তুমা তানরে ধরছে আর দুনিয়ার মাইনষে দেখছে। হে, সুমনা বেগম ফুতফুতি, ইতা কিতা মাতরা, কিতা কইরে? ক্যামেরা আমারে কই পাইতো আর ফুড়ি কই? আমি তো কেউর লগে ফিল্ডিং উল্ডিং মারছি না। মারছো না তে ইতা কিতা, হি? ই ফুড়ি কে? হে? দূর পাগল কানো। ই ফুড়ি অইলো কি তাই এক দর্শক, বুঝছস? তাইও খেলা দেখাত গেছে, আমিও খেলা দেখাত গেছি, বুঝছো? তাই আমার লাগা সিটো বন্যা আছইন, তাইও দর্শক, আমিও দর্শক। ইখানো সমস্যা কিতা গো? সমস্যা নানি কুনু কিচ্ছু নাই রে বা সোনা। তুমি নানি অউ ফুড়িরে লইয়া সংসার করো, আমি আমার বাপর বাড়ি যাইরাম। এই, এই, না, না, ছাড়ো। এই! ইয়াল্লা। ও ভাবি, ভাবি গো, ভাইসাব, আটটাম না কেনে ভাবি? ও কিতা করলো গো, মোবাইল কার? ভাবির তো। এই মোবাইল মোবাইল লইয়া যা, জানো লান কর রে, হায় রে কপাল রে। সারা রাইত ঘুমা করিয়া খেলা দেখি আইছি, এই বাচ্চা নগরে ধর গিয়া। এই, না, না। ও ভাবি। যাই হোক, এক সপ্তাহ গেছে মসজিদো। অত খবিসর খবিস। একটা দিন যায় না মসজিদো, খালি মসজিদ বাগা মারে, মসজিদ বাগা মারে। শয়তান তার গার। আল্লাহ, আল্লাহ আসান করলা, নাইলে আইজ তানরে বাড়ি আইয়া আমি ফাটাইলাম। বাড়ি আইয়া ফাটাইলাম। কিতা বাবা, বুঝতে পারছো না? তুই কিতা মসজিদো গেছস না নি? না বা, রইতে ঢুকেছে, রইতে ঢুকেছে লাগে। কবে বাটর ঘরর বেবাট, আমি তো দেখলাম বাবা বাড়ি গেলে। না, গেছি না তো, রইতে ঢুকেছে লাগি। লেট অই গেছে। যা রে, বেবাটর ঘরর বেবাটে, আমি তোরে করতামটা কিতা, আমারে কইয়া দে। আমি তোরে করতামটা কিতা, তোরে নু রাইত অত তোরে বাইল দিয়া উঠাইলাম, বুঝ, সকালে উঠিয়া মসজিদো যাইবে নি, মসজিদো যাইবে নি, যে যে কইয়া যে ঘুমাইছলে, আমি তো কই অখন মসজিদো গেছত। এই, তুই মানুষ অইতে কুনদিন? 3 বছর ধরি মুখ জবানি পড়তে, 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 পড়তে সবক লইছলে কায়দাত, অখন কায়দা পড়িয়া শেষর দিকে আইছে, সবক লইতে জিবারাত লাগাইছে শয়তানি। নাই নে বেদিনর ঘরর বেদিন, করতাম কিতা বে আমি তোরে? ও তো মাত মাততে না। ও তো তোমাদের ওখানে রোদি ঠিক আছে, রোদি ঠিক আছে, লাগি গেছি না। আমি পারতাম না, তুমি পারতায়। বেশি মাততে না। হাসানি রে, হ্যাঁ। বুঝো না রে, ও বা কান্দা যাও বাবা। ওই তো, ওই তো ফিরিত দেখে ও বা, ও বা। গুলাম বাচ্চা, খানে নেই মাতো, গুলাম বাচ্চা, খানে নেই মাতো, অখন হুজুররে রাখমু না নি, আর কইমু আমার ঘরো থাকিয়া তুমারে পড়াইতে সকাল বিকাল, আর দরকার লাগলে আমার লাঠি নিতে নিয়া তুমার বুদ্ধি রিক্সা তো শয়তানর ঘরর শয়তান, শয়তান। লাল অই গেছে, কান গরম অই গেছে। আরে, মসজিদ বাগা মারবে নি, মসজিদ বাগা মারবে নি, মসজিদ বাগা। বেবাটর বেবাট, বলকে খোরা রে। এ, মরি যা, মরি যা, মরি মরি যা, মরি যা, মরি যা, মরি যা, মরলে বিষ খাই মরি দিমু, দেখ ভাই। হ্যাঁ, হ্যাঁ, হ্যাঁ। বিষ খাই মরি দিমু। ও ভাই, মরতে যাইছি। কিতা? ও ভাই, মরতে যাইছি। ও ভাই, ও ভাই, দৌ ঠিক আছে, রৌ ঠিক আছে। কিতা উঠি গেছে? উদরে গেলে এখন মারবা, কাট্টা করে দিবে আমারে। মার রে বা, এই, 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 এই। ইয়াল্লা, এই, এই, খারাপ, এই। তোর করে যে আটতে আটতে হেরান অইছি আমি। হেরান অইলে আমার কিতা? হ্যাঁ? হ্যাঁ? আমি আমার বাপর বাড়ি যাইরাম কি? তুই তোর বাপর বাড়ি কেনে যাইতে গো? খানোখা ভুল বুঝিয়া কেনে যাইতে, আগে তো বিষয়টা বুঝতে। ভুল? ভুল তো তুমি করছো। আমি কিতা যা করার তুমি করছো। আমি কিতা করছি? এখন তুমি দেখবায় আমি কিতা করি। আমি আমার বাপর বাড়ি যাইরাম, আমি আমার বাপ ভাইরে হকলতা কইমু, মনে রাখিও। কিতা লাগাইছো তো নগড়া? ও নগড়া, ইনা যাইবে কি কিলা নগড়া? ও বাচ্চা। ছাড়ো কইছি আমার, ছাড়ো। এ রে বাচ্চা, মানুষ আসাইস না কিন্তু, মানুষ আসাইস না, দেখলে নি? কিতা করে তাই? খাইতে নি রাস্তাত, রাস্তাত খাইতে নি, বগলি শট খাইতে নি, বগলি শট খাইতে তুই। ও ভাইসাব, বগলি শট আর মারার কাম নাই রে বা, বাদে মামলাত ফাঁসি যিবায়। এ রে বাচ্চা, মামলাত আমি বাঁচতাম কেনে বে? হে? আমি একটা জিনিস বুঝি না যে ইখান আমি খেলা দেখাত গেলাম, আমার লগে আর ফুরি বইছে, ইখানো সমস্যাটা কিতা? ক্যামেরা ধরছেও বলা, ইখানো সমস্যা কিতা? আমি কিতা তাইরে হেঙ্গা করিছি নি? না বিয়া করি লাইছি, হে? বিয়া করছো না যখন, বিয়া করিলাও। আমি তো তুমারে সুযোগ দিলাম, বিয়া করিয়া নানি তাইরে লইয়া সুখে সংসার করো। ইয়ার্কির মাত মাতিস না, বুঝছস? হিগু আছিল আমার লগর দর্শক, আমি যেলান দর্শক গেছি খেলা দেখছি, বুঝছস নি? তাইও খেলা শেষ বাড়িয়া গেছে কি এক ধাক্কা বাসে উঠিয়া ডাকাত, বুঝছস? ভাইসাব, সে তো মনে হয় বাড়ি ঘর চিনো বা। যেমনে মারমু, বুঝছস নি? বগলি শুয়োটা নাই, বগলি তো আবার বুবা করি ফালাই দিমু। ওরা কি আর তে তো দেখা যায় তুই মনে উছলাই দিছস না নি? হে কিতা আমারে উছলাই দিত হি? তুমি যাওয়ার পরেও তো আমি খেলা দেখার লাগি টিভির সামনে বই থাকছি। দেখতে দেখতে আখতা দেখি তুমার ভিডিও, তুমি ফুরির লগে ঢং কররায়। হায় রে, হায় রে, হায় রে, কপাল রে, জানো লান, ই তো দেখরাম খেলা দেখাত গিয়া বড় একটা ঝামেলার মাঝে পড়ি গেছি। কনে কউছাইন বা শুনা ভিডিও মেনে আমার বুকা ধরাইতো, তিনটাটা ফালাইতো আর সংসারর মাঝে বাসা হুন, এখান কথা হুন। ও যে দুলাভাই, ময়নালি ভাই জানে খালি ছক্কা খালি মারছইন বেট তাওয়াইয়া, লাগছে বাড়ি বাউন্ডারি। আর আমি নানি চেয়ার থাকি এক ফাল মারছি। আমার কান্দাত আছিন তাই, তাইও মারছে ফাল ছয় কইয়া। আর ভিডিও ক্যামেরাত যে বেটা আছিল, বেটা মনে ধরাই দিছে ভিডিওর মাঝে, বুঝছস নি? আমিও তো তাই খিয়াল বিয়াল করছি না রে, কত নাই বাড়িতে, আমি জাল কান্দা করিস না। জি না, আমি তুমার বাড়িত যাইতাম না, তুমার সংসার করতাম না। আমি বাড়িত যাইমুগি আমার পথ ছাড়ো। ও বাস, যা বাবালি মাত মাতিস না, আর মনাইর মগজ গুজা তুলিস না, বুঝছস নি? বাদে কিতা করিবা লাগি দিব, কোনো তো চিনস না, আমি কিতা তিরোগা মানুষ, আয় বাড়িত আয়। বাড়িত যাইতাম না, আমি যাইমুগি, আমার মোবাইল দেও। মোবাইল দিতে কে যাও? মোবাইল দেও কইছি। মোবাইল দেও না, বাড়িত আয়। দেখি চাই। এই, ও বাবা। ছাড়ো আমারে। ভাইসাব। ওরা ফুয়ার ফুড়ি লাগাইছো তুই আর কি, যা। যা, যা, যা। সন্দেহকুরর বাচ্চা। সন্দেহকুরর, সন্দেহকুর। ভাইসাব রে বা, ভাবিরে আটকাও। বাদে তুমারও শরম রে বা। মাইনষে হুনলে মুখ দেখাইবায় কিলা? মাইনষে তো আর হুনিলাইছইন। মাইনষে তো আর হুনিলাইছইন। বললাম রাগ উঠে গেল। এই, আমারে দৌড়াইস না। মসজিদে আমার ব্যালেন্স রাখি না। মসজিদ আমারে দৌড়াইস না, এই, তো নাই, এ শান্তি পাইতো না, আমারে দৌড়াইস না, মসজিদে যাইতে আইও। এ, এ রে, এ রে, গদা ফুয়া, আমারে দৌড়াইস না। তোর আল্লাহর দোয়া, এ। এ, এ, মতি, এ, মতি, অগিরে, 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 মতি, অগিরে, মতি, অগিরে। মতি, অগিরে, ও, কিতা? এ, দেখা ফুয়া, আমারে যে ফাঁসকিয়ার দৌড়াইলে, অখন তনাইর মাঝে তুষা তুলিলিতাম নি। তুষা তুলিলিতাম নি, কিতা মনে কররে তুই নিজরে, হ্যাঁ? ও, বাবা রে, বাবা রে, বাবা আমারে। ও বা, কিতা অইছে? এগুলো মারো কিতার লাগি? আর কইও না। রইদ উঠি গেছে, আমি বলে মসজিদ যাইতাম। রইদ উঠি গেলে মসজিদে গেলে হুজুরে মারিন বা। ও আমারে কুত্তা লাগান দৌড়াইলাম, বলে মসজিদ যাইতাম। মারি খাইতাম গিয়া বলে অনো। গুলাম বাচ্চা, অখন রইদ উঠছে, রইদর দুয়ার দেখাইরে মসজিদে যাইতে কেনে রইদ উঠি গেছে। তোরে যে হজর বাদ থাকি ডাকরাম, ও আফজল, ও বাবা, মুড়ি চাইরটা জেবো লইয়া যা মসজিদো, 2 দিন বাদে সিবারাত সবক লইতে। আমার কথা কানেদি উঠাইছে না তোর? তে হাছত তো বেটা, তুই পড়াত যাস না কিতার লাগি? আর তুই কিতাত পড়স অখন? কায়দাত বা। ইয়া সুবহানাল্লাহ, তোর চেয়ে কত ছোট আমার ফুড়ি হাবিবা। ওই তো বড় করি। ও, তাই অখন কোরআন শরীফ লইলা, তুই কিতা কস বে আফজল? না, না, তাইন আমার ঘরর বেকা, বেকামা, আমার গাছর বেকামা জন্মিছে। অতটা খাইতে পারে, বিয়ান তুবালে অতটা পানি বা তারাইতে পারে। আমি পারলাম না ভাই, আমার ওই জের জবর নানি বেড়া লাগি যায়। এই, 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 তুমি আস্তাও, আস্তাও বেড়া, তুমি আস্তাও বেড়া। ডেকার ঘরর ডেকা, ডেকার ঘরর ডেকা, ডেকায় জ্বালাইয়া আমারে গাতো নিব, ডেকায় জ্বালাইয়া আমারে গাতো নিব। ও আল্লাহ, পারলাম না তারে মানুষ বানাইতাম। ও, আমি মানুষ না দেখি, আমি কিতা কুত্তা বিলাই নি? তুমি মানুষ নি, তুমি ফরজা নি। তাইরা কলিমা ব্যাপার না তুমি। ইয়া মালিক, কিতা বা মন্তাজ ভাই? ও চাইরো কলিমা তুমি কইতা পারো না নি বা? ওরে বেটা খবিস, তুই আর মানুষ পাইছস না, অগুর কথা কানো লইরে। হে আমার ঘরর গুরুত্বপূর্ণ এটা খবিস, আমার ঘরর গুরুত্বপূর্ণ এটা বেজির, তারে ঠিক করতাম পারলাম নি। হে ও তে যে পারে না, তার কান করবো। বুঝবাই ভাই, বাটি কানে নাকি, বুঝবাই ভাই, হালঙ্গর ভাই, আর লগে খেসবো তোমারে বান্ধিয়া, বুঝবাই ভাই। অইছে, তে আর যাও, তারে আর অখন মারিও না, আয়, তুই কাইলকে থাকি মসজিদো যাইস। বুঝছস নি? মনে। তোর বাপে যেন আমায় হুনি না, আমার কাছে বিচার দিছইন। আচ্ছা। না, মারিও না, তারে মারিও না, আরে ভাই। মারিও না। যা, আয়। কিতা দিতাম নি? কিতা? আমারে দৌড়াইরে যে বুঝস নি, বাবা যে বাড়ি আইলে তুই বাবা, এই করে রান্ধতে হইছে না, বাদ দে, বাবা, চুপ লাগছে। বাবা, রান্ধতে দিব নি? আর, আর বান্ধি। ইয়া আল্লাহ গো, বাবা, মজা খাইয়ে কিতা করছে তোমার? ইয়া আল্লাহ, আগির গো। না, না, মজা খাইছে তোমার, বাবা। মাই, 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 মজা খাইছে, মজা খাইছে। আমি আর এই সংসারো থাকতাম না। আস্তা দুনিয়া আমারে চক্কর দেওয়াইছো। কইয়া খেলা দেখছো, ও ফুরিরে লইয়া সংসার করো। করো। ইয়াল্লা, ইয়াল্লা। কিতা শুরু করছো তুমি? তোরা কইছে না, খাইতে। খাইতাম না। বগলি শট মারি দিব কিন্তু। খাড়াই যা কইছি। ইয়াল্লা, ভাই সাহেব, ভাই সাহেব। বাড়িতে, আল্লাহ মানো, আল্লাহ মানো। তোরা কইছে বাড়িতে। ইয়াল্লা, রাস্তাঘাটে। বাড়িতে। খালি ফিরবা খালি আমারে মারতায়, এ বাড়িতে বুঝছো না? যা। কিচ্ছু চিন্তা নাই। খাইছি নি। যাইতাম না আমি বাড়ি। তুই যাইতে না? না, যাইতাম না। এই, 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 কি হইছে? তুমি কে? তুমি কে? তুই যাইতে না? ও বাবা, যাইতাম না। যাইতে না? তোমার কি হইছে? আর কইও না রে ভাই, তাইন আমারে মাররা রাস্তাঘাটো। কিতা কইলে? এই, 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 এই। ও ভাই, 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 ভাই। ও ভাই, মার, মার। কে মারিবা লাগে? ও ভাই। রাস্তাঘাটো পড়ার শুনছি রে। ইয়াল্লা, ইয়াল্লা। ভাই সাবরে তলে হারাইছে। ও ভাই সাব রে বো, কুনু মন্তে ছুটো। আমার ই তো নাই দি তুমারে বার করতা পারতাম নায়। ও আরো শালি ভাই, আর কাম নাই। এখন ছাড়ো, ছাড়ো। ও ভাই গো মাই। আর কাম নাই কইও না। ও ভাই। আরো কয়টা খেছি? মারিলার রে গলাত, গলা ছাড় রে মারিলার। দম বারি দিব, দম বারি দিব। ওয়াল্লা, লা, লা, ওয়াল্লা গো। ইয়াল্লা, ইয়াল্লা। আরো শালি ভাই, এই না আমার জামাই বা, তাড়াতাড়ি ছাড়ো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও মাই গো। ইয়াল্লা, ই তো আমার বনি জামাই। ও মাই গো। জামাই, দেখি, দেখি। ও মাই গো, ও মাই গো। উঠো, উঠো। খরাফর ফুড়ি ওরে, যা, যা, কি কইছে খরাফর ফুড়ি। ও মাই, আমার গলা নাই রে। উঠো, দুলাভাই। আমার, হয় বেটা, হয়। দুলাভাই মারাইছ না, দুলাভাই মারাইছ না। খরাফর, খরাফর ফুড়ি লঙ্গি খুলি গেছে। খরাফর ফুড়ি, খরাফর ফুড়ি কিতা করছস? কিতা হইছে গো? কিতা করছস, এ? গাঁর ফুয়াইন্তে মানে মাইর খাওয়াইরে নানি? লঙ্গি আনতে ধর, লঙ্গি আনতে ধর, শাস্তি দে। লঙ্গি আনতে ধর। তুই গাঁর ফুয়াইন্তে মাইর খাওয়াইরে নানি? ও দুলাভাই, শান্ত হও। এ বেটা, দুলাভাই ডাকিস না। দুলাভাই ডাকিস না, তোরে আমি চিনছি। তোরে আমি যাবে কিতা করি? ও ভাই, আমি তো মনে করছি রাস্তাত আমরার বইন দেখে আমার মারে। ভাই সাবরে মারিয়া এখন দুলাভাই মারাইরায় নানি? ইয়ার্কির মাত, লঙ্গি ধরো, মেয়ে, একু ধরো। ইয়ার্কির মাত, ইয়ার্কির মাত, তুমারে দেখাই কিতা করি? গাঁর ফুয়াইন্তে আমারে পিটিলছো। ভাই সাব রে বা। গাঁর ও বা, ও বা, ও বা, দুলাভাই, আটকাই তুমারে বলি। ও সুমনা, কিতা হইছে গো? ভাই রে বা, ইনো নানি আমরার জামাইর বউর একটা ঝামেলা চলের। তুমি কিতার লাগি মাঝখানো আইয়া মারামারি শুরু করি দিছো? ইয়াল্লা গো বইন, আমি তো জানি না তাইন তোর জামাই। আমি তো তাইনরে এমনে চিনি, তাইন মনাই ভাই। আচ্ছা রে বউ। কেনে বা? আচ্ছা রে। কেনে? অত সময় আমারে ফালাইয়া উল্লায়, আমার শাশির মাঝে দল্লায়, আর অখন উঠি আমারে প্রেম দেখাইরা নানি? প্রেম দেখাইলাম কইবা? আমি মনে করছি আমার বইনরে কে মারের। ওই, ওই। আমি সবতা আনি সুদে আসলে লইমু, যাওগি তুমি কইতে। সবতা সুদে আসলে লইমু, যাওগি। যাও, এবার হই গেছে। ও আরো শালি ভাই, তুমি কই যাইতায়? যাওগি। ওই, ভাই, যা বাদ দিলেইও। ভাবি গো, তুমি যে শিকাউড়ি গো, আমার ভাই সাবরে মাইর খাওয়াইলায়। আমি মাইর খাওয়াইছি নি, তাইন তো আমার রাস্তাঘাটর মাঝে মাররা, মাইনষে দেখলে কিতা করবো? আরে। কই যাই রে? কই যাইতাম? তুমারে মাররাম না তো। তুমারে আমি মারার ই সাহস, ই ক্ষমতা আমার নাই, বুঝছো? ছাড় বেটা। ওরা মারছস না, এগুলো মারতে। ভাই সাব রে বা। ইয়াল্লা, আমার ইয়াল্লা। ভাই সাব, ভাই সাব, ইয়াল্লা। ভাই সাব। ছোট ভাইরে কিতা লাগি মাররা? ওই যে, ইয়াল্লা। ইয়াল্লা, ও ভাই, ও ভাই, আমার হাত শেষ, আমার হাত শেষ। ও রাফুয়ার ফুড়ি, দেখ তোর বাপর বাড়ি যা। তোর বাপর বাড়ি যা। যাই আমি। যা কি? তোমার আরে, সাথে করতাম না, আমার হাত শেষ। তুমি কেনে এগুলো মারলায়? তুমি কেনে মারলায়? আমার কিতা তো আছে না। তোর এখানে থাকতো না, বাদ দেখলে আর কম খাবো না। এই, আর জীবনে আমার সংসারে আইছা। তোর গাঁর ফুয়াইন্তে বারবার আইছস। বেদনার তুমারে আইছি। তুমার রাখিয়ানোর বাইসা মারলাম আর মারাইছি। ও আব্বা। ও আফজল। আফজল রে। আমার সবতা শেষ। ও আব্বা। আব্বা। ও আফজল। ইয়াল্লা, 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 আমার ফুড়ি এখানে কান্দে বে। এ আফজল, ইয়াল্লা, আমার ফুড়ি, আমার ফুড়ি কই বে? কিতা গো মাই, কিতা হইছে, কান্দছ কেনে? দুলাভাই মারছইন নি বে? দুলাভাই আর দি মারতা কিতা? তাইন আমার মনর মাঝে মারিয়া নানি, আমার মনো নানি দুখ দিলাইছে। ইয়াল্লা, মা বেটি, বেটায় মন পাইলো কিলা, দূর বেটি, জারুরি, তুমি মন ইখান লইয়া আতো আটো কেনে? আর বেটায় কেনে জাপটা মারি নিয়া মনরে মারতো? ও, এ বেটি, এরা মনে হয় আমি বুতলে পড়িয়া তো কথা তুইবে। তুই যেলা পাগল অইছস, আব্বা ওলা পাগল অইছইন। ও আব্বা, আমি কিতা কই অখান হুনো। মাই, কুনু একদিন তোর মা আমাকে পাগল বলতো, আর তুই আমাকে পাগল বলে সেই দুঃখ মনে করে দিলে মাই। ও আব্বা, আমি আইছলাম আমার দুঃখ তুমরারে কইতাম, এখন দেখি তুমার দুঃখর ক্যাসেট আমার সামনে ছাড়ি দিছো। ও বাবা, তুমার cassette daily, daily দিনে রাইতে হুনা লাগে। তুমার ক্যাসেট খান বন্ধ করো। এবার দেখি তুই দেখো। তুমরা কিছু দেখছো নি? কিতা দেখতাম? কিতা দেখতাম? খেলা উলা দেখছো না নি টিভির মাঝে? টিভি আইতে কই থাকি? বিয়ার সময় পুরানা গুতর লগে কি? ও বেটি মাইজি, টিভি দেখার কাম নাই, তুমি সরাসরি সম্প্রচার করো। মোবাইলো কিচ্ছু দেখছো না নি তুমি? মোবাইল বাবা, একটা মোবাইল চালাইতাম পারি না, ও গিয়ে, ও গিয়ে টিপায় মাঝে মাঝে। তুমার দামানরে আস্তা দুনিয়ার মানুষে নানি টিভির মাঝে দেখছো। ও সোনা মাই গো, আমার দামান অখন কিতা টিভি সাংবাদিক অই গেছে নি? ইতা নায় আব্বা, তাইন খেলাত গেছলা, খেলা দেখাত গেছলা। এ বেটা, বেটা, খেলতে পারে নি, বিলার অই গেছে না কিতা বে? এ আফজল, ইতা কিতা হুনিবে? কিয়া, ও কথা নি আর তুই কি সুন্দর কান্দি কান্দি আইরে? খুশিতে কান্দি রে গো, বেটি গো। ইয়া বানি, তোর জামাইরে কইস না, নজরে খেলে কাপ পাইবা না নি। ওগো আমারে দিলে ইতা, আমি নানি ওগো চা খাইমু। দূর, ইলা যুদি বুঝতাম না নি যে আমার বাপ আর ভাই পাগল, আমি কুনতা কইলে তারা বুঝতা নায়, তাইলে তুমরার বাড়িত আমি আইলাম না অনে, আমি গাড়ির তলে পড়িয়া মরি গেলাম নে। আবার তুমি পাগল বলে তোমার সেই মার কথা মনে করে দিলে মাইজি। ধরো, আমি যাইরাম গি। যাই না বাবা রে, কিতা অইছে কাহিনী কইয়া যা। আমি যে কইরাম, তুমি তাইন হুনাত নি? ও, ও, বুঝাই তোমার ক্যাসেট একটা চালাইয়া বই থাকছো। না, না, বাবার ক্যাসেট বন্ধ অইছে, দামান্দে চিন্তা করতে। আরে, কিচ্ছু বুঝে না, খালি উল্টা পাল্টা মাতে। উবা রাখ, তুই বাবা, বাবা, মাত। বাবারে পাগল কইয়া তোমার মার কথা মনে করি না। এবলা ফরমাউন নি। তোমার দামান নানি, সিলেট স্টেডিয়াম নানি, এক বেটিরে লইয়া গেছইন খেলা দেখা। আর টিভির ক্যামেরা নানি, দুইজনে নানি দেখাইছে। তুমি তাইন কিতা ইতা দেখছো না? আমার ঘরো অদিন আইবো অখন। ভালো তো, হ্যাঁ? না, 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 ই কিতা কস বেটি, আরক বেটির লগে হে স্টেডিয়াম গেছে গি খেলা, দামান্দর ঘরর দামান, মাথা বাড়ি বেলাই তুমি ইখান বাবারে আগে কইবা না? ওই, আমি ইনু বাইরে কই, ইনু বাইরে ছবি দেখাইতাম, দেখি। দেখাইলাম, দেখাইলাম। চুল মুতরে দিলাইমু। কেমন বেটি আমার? রে ভাই, ও দেখ। ইয়া মাবুদ, দেখরায় নি ও বাবা? ওই দেখো বা। ও বাদ দে, জান বাবা, বাদ দে, ও বাদ দে। নাউজুবিল্লাহ, অজু গেছে গি রে, ও গুলামে কিতা করছে আফজল? আফজল, আল্লার দামানরে আইজ উঠাই নিতাম। বাড়ি আইয়া তুষা তুলিতাম গো, লাঠি লো। লাঠি লো। লাঠি লো, লাঠি লো। লাঠি লো, লাঠি লো, নিচে লাঠি লো। রুজা, রুজা। ও তেলি দিয়া বাটা। তেলি মাই ডাকতে। আব্বা। না, মাই গো, মাই, আমি দেখছি না। আফজল। তাইন আমারে ছাড়িয়া ও ফুরির লগে গেছইন খেলা দেখা। আয়। আয়। গুলাম, গুলাম। স্টেডিয়াম গেছে বিন্দাসে বেটি লইয়া। বিন্দাসে আমার বোন লইয়া গেলে কিতা অইলো নি রে? আজকে খেলা তোর পিত্তি জারাই দিমু। দেখবি না। এ দামান কই রে? এ দামান কই রে, বারো। এ দামান। দামান বারো। ইয়াল্লা। দামান। তালই সাব। হ্যাঁ? আতো থাকতো বিস্কুট, আতো দেখি লাঠি। আতো লাঠি, আতো লাঠি দেখবা নাকি ঘুরে দেই বাড়ি। ও দামান। ও ভাই, ভাই। এই যে ডাক দে। ও ভাই, ও ভাই। এগুয়াই দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আর অখন সালাম নায় বেটা। তোর তো বিবেক কুন্তাও নাই দেখলাম। কিতা করছি আপনারার লগে? তোর তো বিবেক নাই। কিতা করছি কইতে তুই যেতা কররে, তুই আমার ফুড়ি মারলে কেনে? আপনার ফুড়িরে আমি মারছি না, আপনার ফুড়ি আমারে মারছে। আমার ফুড়ি তুই মারলে কেনে? আপনার ফুড়ি আমারে মারছে। আমার ফুড়ি তুই মারলে কেনে? আপনে খানোখা ভুল বুঝবা না। এই! আপনে দেখা, লাঠি সোটা লইয়া দেখা যায় আমার বাড়িত আইলা আপনারা। কিতা করতা গেল? মারিয়া লইয়া যাইতা কিনা কিতা? তুই আমার ফুড়ি মারলে কেনে? আমি মারছি না আপনার তুই ফুড়ি। আমার ফুড়ি মারলে কেনে? ওই যে বাবা, বন্ধ করো। আরে বাবু, তুমারে কুন আলায় সাহস দিছে? কুন মাগুরে লইয়া স্টেডিয়াম খেলা দেখাত গেছো? আর আইয়া আমার বইনর লগে মারামারি করলায়? এ, ইতা কিতা মাতছ রে আফজল? অখনো দিন রাইত তোর বুঝছস, মিছা মাতিস না। তোর বইনর লগে এক নম্বর মিছা মাতরি, বুঝছস নি? আমি তোর বইনরে মারছি না, ধরছি না, আমার ভাই আছে সাক্ষী। কিতা রে? তোর ভাবিরে মারছি নি? না, না, ভাইয়ে ভাবিরে মারছইন না। ভাবিয়ে সকাল থাকিউ খালি ফালাফালি কররা, তাইন বাপর বাড়ি যাইতাগি। তাই গুছা করি গেছে গি আমার গেছ থাকি। আমি বারে বারে তাইরে বাধা দিছি, কইছি যাইস না, যাইস না, তাই মানছেও না। ও দামান, বানে পড়া দামান মাতরায় কিতা? লাইন ছাড়া ট্রেইনো উঠিও না, লাইন ছাড়া ট্রেইনো উঠিও না। আমার ফুরিরে তুমি কুন ইনসাফে বাড়িত থইয়া তুমি খেলা দেখাত যাও? আর হিনো গিয়া কেনে বেটির গর্দনাত কল্লা থইয়া ছবি তুলো, আস্তা দেশে ভাইরাল। নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ও হুনো চাই। আপনে মুরব্বি অইয়া আমার উপরে তো অখন দেখরাম মিছা বদনাম তুলিলিরা। আমি কেউরর গর্দনাত তানে কুনু জাত কল্লা ফালাইছি না। আমি খেলা দেখছি, হে ঠিক আছে, আমি ভিডিওর মাঝে ভাইরাল অইগেছি, ভিডিওর ক্যামেরাম্যানে তো অলান ক্যামেরা ঘুরায় চতুর্দিকে স্টেডিয়াম। আর ই বেটায় নানি আমারে অলান ক্যামেরার মাঝে হারাইছে, আমি ইখান জানি, আমি দেখছি পর্দার মাঝে, বুঝছো নি? তো ঘটনার লগর ঘটনা অইছে গিয়া, আমি যে সিটো বন্নো, আমি যে চেয়ার বন্নো, লাগা চেয়ারো আছইন এক ফুড়ি বন্নো। তো তাইরে আর আমারে, বুঝছো নি, ক্যামেরাম্যানে ধরাইছে, কেনে, সমস্যা কিতা? আমার তো অইছে গিয়া রে বাবা, নি অলান রাগ উঠে ইতা মাত কথা হুনিয়া। তুমি যা কানো কা কেনে ভুল বুঝরায় আমারে সবে? এ বেটা, আমারে হিকাইস না, আলারে কালার চাউল দি বুঝিস না। হউ যে উঠিয়া কইরে লাগা সিটো বেটি আছিল, আমারে মানষে ডাইরেক্ট দেখাইছে। হউ বেটিয়ে থইছে কল্লা তোর অনর মাঝে, তুইও কল্লা থইছস, যেমনে ক্যামেরায় ধরছে, এমনে দৌড় মারি ভাগি গেছস। হিগুর কিতা মা বাপ নাই নি, তোর কিতা ইজ্জত শরম নাই নি? বেহায়া আর বেহায়া অকল গেছো যখন শালীনতার লাগান খেলা দেখলা না কেনে, ই বেজাল বাড়াই না কেনে রে? আপনে কম মাতার চেষ্টা করউক্কা। কিতা মাততাম? কম মাতার চেষ্টা করউক্কা। আমি কিতা মাততাম? আপনে আমার হরিকার মাথা থাকইন যেন, আমি আপনার দামান। এই, তুই দামান্দর ঘরর দামান, বেহায়া আর বেহায়া যাস গিয়া স্টেডিয়াম তে আমার ফুরি নিলা কেনে তুই? তাই যে কেনে ইসলাম ভাই, শুনা, আমার একলা গেছি। তুই কেনে কল্লা থইতে? আপনে নিজে দেখছইন নি? আমি তো মানষে কইছে, আমার মানষে কইছে? আমার ফুরিয়ে কইছে। আপনার ফুরিয়ে কইছে? অয়, আপনার ফুরির মোবাইলে বালা দিকে নয়ন গাড়িয়া দেখবা। আমি কল্লা উল্লা থইছি না। ই ফুরি তাইর সিটো, আমি আমার সিটো। আরে, কপালে কেনে বইতা আমার, কেনে যাইতা? ও বয়সো খেলা দেখার শখ নি, বেটিন লইয়া গিয়া স্টেডিয়াম। ছি, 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 আয়, আয়, বাবা রে, পুত্রে, আপনে কিন্তু বারে বারে ভুল মাতরা। আমি গেছি না স্টেডিয়াম। এই, বেইমান, বেইমান, বেইমান। স্টেডিয়াম গেছি, স্টেডিয়াম গেছি, কিন্তু কুনু ফুরিরে লইয়া গেছি। বুঝছো? কুনু ফুরিরে লইয়া গেছি না, আমার একলা একলা গেছি। তুই কেনে আমার ফুরিরে তুই মারলে? ইয়াল্লা, ইয়াল্লা, তালই সাব, আর বেড়া লাগাইন না জানু। বাড়িত এমনেউ বেটা মানুষ আর কেউ নাই, আমি তো পারতাম না, আমার এমনেউ তো নাই নাই। কে রে, এ রে, তালি করে ভাই, বেদনার উপরে জ্বালা, জ্বালার উপরে বেদনা, তুমি আর মাত বাড়াইও না। কেমনে তুমার দুলাভাই যে কাম করছইন রে সোনা, অত সুন্দর লাল চকচকা ফুড়ি এগুলিয়ে যেন খেলা দেখছইন। তুমার ভাইরে যদি নি মারিয়া পিটিয়া যেন লাশ করিলাইন নি, তারপরে শরীলো সালামত নাই। এ কিতা রে? তুই কার বাড়ি তুই মাতরে? তুমার বাড়ি। এ কার বাড়ি তুই মাতরে? তুমার বাড়ি। কার দেখিল দিনি? কিতা কিতা? দেখিল দিনি? কিতা কিতা ভাই? এই বেটা। আমার বাড়ি। আল্লাহ মারে বেটা। আল্লাহ, আল্লাহ, আল্লাহ। ইয়াল্লা, ইয়াল্লা। ওয়াল্লা রে, কিতা লাগলো রে? ওয়াল্লা, ওয়াল্লা, ওয়াল্লা রে। ওয়াল্লা, মারি রে। মারি রে, গাঁও দেশর মানুষ কই রে? মারিলাইলো রে। মারিলাইলো। আমার ভাই শেষ, আমার ভাই শেষ। ও লা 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 লা, হরিদা। এই, এই, বা। আল্লাহ, আল্লাহ। মারিলাইলা রে তারা। বুড়া উসলি গেছে। বুড়া উসলি গেছে। আল্লাহ, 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 বা। উবা, হরিদা, হরিদা, আমার ঠান্ডা কি বলকে ওরা তোর বুয়াই। বেটি লইয়া যাও গি স্টেডিয়াম খেলা দেখাত। হায়া শরম আছে রে তুমরা? আমার হুরি নেস না। আমার হুরি নেস না, দালিদ্দর। আমার বোন লাইসেন্স করে বউ। দালিদ্দরর দালিদ্দর, বুঝবে রে? বুঝবে তে। লাইসেন্স করে বউ তো এই তো কি বেটি লইয়া যা। যা, জানু আমার বাড়ি। বুঝবাইবো বলকে করা, তোর হুয়া দামান বুলে। আয়। আমার জানে উনি কিতা করে দৌড়িয়া। আসসালামু আলাইকুম। ও, দামান নি? আর দামান নি কইয়া কিতা করতা? আপনারার এলাকাত বিয়া করি যে এমন একটা বিপদর মাঝে আছি, তা কওয়ার মতো নায়। বিপদ? কিতা বিপদ তুমি আছো দামান, কও চাইন? আর কইরা নি আপনে। আমি গেছলাম, বুঝছইন নি, বিপিএলর খেলা দেখাত, সিলেট স্টেডিয়ামর আকুয়ারতলা। ইখানো যাওয়ার বাদে আমি খেলা দেখরাম, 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 এমন সময় আমার সাইডে আছিন ঢাকার এক ফুড়ি, তাইও আইছিন খেলা দেখাত। আর ক্যামেরাম্যানে মনে কয় ক্যামেরা ফাতাইর করিলছে আমার মুখে। ইখানো ফাতাইর করছে, আমার ঘরর আমার বউয়ে দেখিলাইছে, টিভির মাঝে, পর্দার মাঝে দেখিয়া ছবি তুলছে। আমি খেলা দেখিয়া বাড়িত আইয়া হামাইছি, তাই ফুড়ে একটা আমসইল লাগাইছে আমার লগে, তাই আমার সংসার করতো নায়। সংসার করতো না? ই সংসার লগে খেলা ধরা কিতা? বাব্বিয়ে মনো কররা, যে ফুড়ির লগে খেলা দেখছইন, অউ ফুড়ি তানর প্রেমিকা, তানর লগে প্রেম, অউ ভাবি গুছা করি গেছইন গি। এ বেটা, তুই মাতিস না, তোর সারা শরীলো বিষ, মরকির বিষ, মরকির বল্লা। তুই মাতলে আরো তিনটা বালাইবে। হুনউক্কা আমি কই। তাই মনো করছে কিবা নু ফুড়ির লগে আমার প্রেম পিরিতি কুনু কিচ্ছু, কিন্তু বিশ্বাস করউক্কা, ইতা কুনু কিচ্ছু নায়। বুঝছি, তখন কিতা অইছে? অখন অইছে গিয়া আমার বউ তো আইছে আমার হউর বাড়ি। তাই তাইর বাপর বাড়ি আইছে, আইয়া তাইর বাপরে আর ভাইরে কইছে, তারা আমার বাড়ি লাঠি সোটা লইয়া গিয়া আমারে ঘর থাকি দৌড়াইয়া মারিলাইতা, কাটিলাইতা, বাটিলতা। আমার বেমারি ভাই আর ওগু করে করে দৌড়ি দৌড়ি আইছে, বুঝছইন নি? আমি বাড়িত থাকতাম পারছি না। অখন দৌড়িয়া আইছি, আপনার আশ্রয় লইছি, বুঝছইন নি? অখন আপনে একটা সমাধান দেউক্কা। আপনে কউক্কা চাইন, তাইন আমার মুরব্বি হউর অইলা। ইবাদি আমার হেন সম্বন্ধী করি আমারে অলান দৌড়াইতা নি, কউক্কা চাইন। আচ্ছা, দেখি আমি কিতা করতাম পারি। জি অয়, জি অয়। অখানতা দেখউক্কা। আইজকুর দৌড়ানি খাইয়া লাগের আমার আড্ডির জুড়া উড়া ভাঙ্গি গেছে। হায় রে বেদনা। লগে বিষ। ইয়া মালিক। ও বা পুতরা বেটা, ইতা বেদনা কিতা তুমার কমে না নি? ও দামান, ইগু ডাক্তার তো দেখাও না কেনে বা? ডাক্তার দেখাইতে দেখাইতে তারে ফৌত। কত ডাক্তার, কত কবিরাজ, কত মুল্লাকি করাইলাম। তার ইতা বিষ বেদনা কমে না, ইতা তার থাকবো মরার আগ পর্যন্ত, বুঝছইন নি? অখন আপনার লগে যে মাত কথা মাতিছি আমি, অখানতা আপনে সমাধান করি দেউক্কা। সমাধান কিতা? আমি আমার সঠিক বিচার চাই, বুঝছইন নি? এর বাদে ইখানো শেষ নায়। আপনারা গাঁওর ফুয়াদি আমার বউয়ে আমারে উড়া খাওয়াইছে, তাই আমারে মাইরও খাওয়াইছে পর্যন্ত, বুঝছইন নি? অতা সবতা বিচারর সময় আপনে মাততে অইবো। আচ্ছা বাবা, দামান, তুমি মাথা ঠান্ডা করো। আমি মন্তাজ ভাইরে জিকা করমু নে, তুমারে কেনে মাত গেলা? অখানতা জিকাইন চাইন, বুঝছইন নি? এর মাঝে কিন্তু ইখানো শেষ নায়। তান ফুড়ি আমার সংসার করতো না, বালা কথা, তাই কেনে গাঁওর ফুয়াইন্তে আমারে মারাইতো? তাই গাঁওর ফুয়াইন্তে পর্যন্ত আমারে মারাইতো, আমার ভাই আছে। আমার গলাত শাসির দরজা জাপটা মারি, বুঝছইন নি? আমার বউ যে বেমারি ভাই, হেও লগে আছিল কিন্তু, এ কিন্তু মিছা মাতে না, কিতা রে? ভাইসাব, সব দুষ রে বা তুমার। কিলা? তুমি কিতার লাগি গেলায় খেলা দেখা? কেমনে মারমু, বুঝছস নি? বগলিয়াতে শট, এবারে হউন গিয়া ঘুরাই, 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 ঘুরাই পড়বে। আমি খেলাত গিয়া ইখানো কুনু অপরাধ করছি না। না, না। ইখানো আমি খেলা দেখাত গেছি। একজন আমার কান্দাত তো এই স্টেডিয়াম তো আমার বাপর না। আমার সিট লইয়া আমি বইছি, লাগা সিটো বেটি বইছি, ইখানো আমি কিতা করতাম? ক্যামেরাম্যানে হে বেটা ঘুরাই, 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 ঘুরাই ভিডিও করে। অখন আমি গিয়া তার ফটোর মাঝে, ভিডিওর মাঝে হামাই গেছি, আমার বউয়ে দেখছে, দেখিয়াও লাত্ত লাগাইছে উল্টা পাল্টা মাত। বুঝছইন নি? অখন তাই তো ইখান বুঝতে পারছইন না নি? ইখান আমার জামাই খেলা দেখাত গেছে, খেলা দেখিয়া। ভাইবো, ধরতাম পারছি না, নাইলে বেটি গুতার মাথা থাকি ওরাইতাম, মানে বেটি মাথা থাকি। কিতা রে? এই! কিতা বাবা? কালখানা বিপরীত কার লগে মাতরে? না বা, আমি চিন্তা করি বেটি গুতা খারাপ নায় বা, সুন্দরও আছে। তুলাই যে লগে খেলাত গেছলা লইয়া। এই তো কিতা করতে তুমি? না, কইরাম, তাইন কইছে যদি খেলা দেখি না নি, করে হইবা দি না দিয়া আমার লগে এনগিতা। হালা বউ বানিয়া, হাতলো নি, লুতলু তা দিলবা। ও ভাই, আট। কুনটা দিয়া কুনটা অইতো না, এই বেটার, এর লাগি অবস্থা। বুঝাই না, এর লাগি কথা কইছে। পালা কথা কইয়া। ও জিন্দা, ই কিতা কুন কি মুরগিন তো লাগা কুনটা না, কুনটা না, এর লাগি। সুমনা। এই সুমনা, ইয়া বানি। সুমনা। আব্বা, আনছো নি তানরে? না, দরিয়া বাগি গেছে। দরিয়া বাগি গেছে, ধরতাম পারছি না, ওগুদি মারছিলাম, উড়াইয়া পড়ছে না, দৌড়ি যাইছে। তে শেষ। ও বেটির লগে যাইবা কি শেষ? না, না। শেষ সব তো শেষ। এলা বুঝা, এলা না, খাইছে নি কদি আলু নাই, বাবা, ইলান কেটা করলাম। কিতা? তবে বাবা, কিতা, কিতা? ও আব্বা, তুমি কিতা তানরে ও বেটির গেছে পাঠাই দিরায় নি? দূর বেটি, আমি গণেশ আলী নায়, আমি মন্তাজ আলী। যেলা বুঝলে ইলা নায়, বাবার অনেক দারা জানা আছে। আমি অখন যাইমু মামলাত গিয়া স্টেডিয়াম সিদ্ধা মামলাত গিয়া আইমু, আল্লাহ যা করে। কেনে স্টেডিয়ামর ভিতরে হামাইয়া, হে বেটা আরক বেটির লগে ফটো তুলে তুলি আমার ইজ্জত মারে, আর আস্তা ক্যামেরা ওলা ঘুরাইয়া দেখায়। মাই গো, মাই গো, মাই গো, মাই গো, মাই দেখরায় নি, মামলা যাইরা গি। আমি যাইতাম না, যাইতাম না, আমার যে ডর করে, আমারে হারাই দিব। এই, তোরে হারাইতা কেনে? তুই তো নির্দোষ। না গো বইন। বাবা, দিনকে ওদের ও তেমন বটলা বটলা। ওরে বাবা, ঠিক নানি। আমি কিতা করছি রে বাবা, বেটির মুরুগ গুলি বেল্লা মারি টেং ভাঙ্গি দিছিলাম। অখন মুরুগ লইয়া মনে করি গেছে কি বেটি মামলা করাত। ও মামলা নিয়া আমারে হারাই দিব। মাই গো মাই, এক বেবাট আমার গাছর জন্মিছে। আমার গাছর এক বেবাট জন্মিছে, মাছ মরে লেঞ্জে, আর মাইনষে কয় নানি মানুষ বুলে মুখে, অখন আরক বেটির নাম ধরাইয়া যাতা বাড়ি ধরি মারিলিব, কেনে আরক বাড়ি বেঙ্কা দিলাইছি। এই, এ, তে মাতার লাগি তোরে কি যে কইছে, বেবাটর হুয়া বেবাট। ঠিকও আছে। বেবাটর গরুর বেবাট। বেবাট, আর ও বেবাটর গরুর বেবাট তুমি। না, আমি। বেশি মাততে না। এতে রাগ করি নিয়ে যে আমাকে বুলা গন গেলে নিয়ে যাও, পেট্রোলের কাম করাত লাগি দিমু। আর এই তো মা। এই, তোর মুখ বন্ধ কর। তোর মুখো কিতা মাছি বয় না? মাছি, দূর, মাছি কোথায় কি বইতো? ও আব্বা, এখন কিতা করতায়? হাছাউ কিতা মামলা দিতায় নি? মামলা দিতাম না তো তারে মানি দিতাম নি। ও কিতা মাতছে? তুই কি অখন অতিনর ঘর করতে নি? বেটায় যে কাম বাড়াই আইলো, আস্তা স্টেডিয়াম রঙ্গাইলো, দেশে ভাইরাল করিলো, ইখানোর কিতা একটা পদক্ষেপ নিতাম না নি? ও ডাইরেক্ট মামলা, 374 ধারা মামলা দিমু হুনতা জানলি। ও আব্বা, মামলা দিলে বাদে তানরে পুলিশে ধরিয়া মারবো নু? ও সোনারে, ওই, ওই, ওই দেখরায় নি? হারা রাইত পুথি পড়িয়া কিতা সোনামান সকালে কিতা বেটা না বেটি? ও তো যখন আইজ লাগি মায়া, তে দৌড় মারি মেলাই মেলাই, ওয়া, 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 কই আইজ লাগি নি? জামাইরে ওলা ধরিয়া রাখতে পারি না নি? ওই দেখবায় নি? দেখবায় নি, ওলা অতিনর ঘর করবায় তুমি। এঙ্গা করি লইয়া আইবো জামাইয়ে। ও আব্বা, মামলা ছাড়া কুনতা করা যায় না নি? কিতা করতায়? ও বেটি, ও ইনালা এক মাত মাতরে বেনারসি মাত, ইতা নান্দি বিন্দি মাত পালা, তুই তো মামলা ছাড়া, মামলা ছাড়া তো এক পথ আছে বেটা, বিয়া করিয়া আনতে ওগুরে, আর তুই গিয়া হতিনর ঘর করতি। আর নাইলে ডাইরেক্ট মামলা, attempt to murder. তে আর মামলাত যাও, আমি রাজি আছি। রাজি আছো? ও ভাই আছো? বেটার ঘর আমি কররাম না, তুমি কররায়? কেনে আব্বা, আমি কররাম। তে তুমি কররায় যখন আমার কথায় মামলা অইবো নি, তা কিতা বুঝিয়া কিতা মাতে? আমার লগে আও, দরকার লাগলে কাপড় এক পেস আরো। কত রাত আনাইয়া বিনাইয়া হাতায় মিশায় মামলা দিতাম অইবো। যাও, যাও, যাও তে। আমি যাওয়া লাগবো নি? তে যাওয়া লাগবো না, আমি হকলে মিলিয়া এখানো বইয়া সাক্ষী দিমু, আমার বুড়ির উপরে অত বড় অত্যাচার। না বা, আমার উপরে মামলা বা, আমার ডর করে। দূর গেলাম বাবা, তোমার ডর করতো, তোমার উপরে কিতা মামলা? তুমি বালিক অইছো না, 18 বছর অইছে না তোমার। মুরগি মামলা গো। ওই যে বাদ দেও, ইটা শেষ। ও বাবার লগে। বাবা ডর করে, আও, হকল থাকলে যাও, থাকবো। ও আব্বা, আর সময় নষ্ট করিও না, আটো। দূর বেটি, দুইটা পাঞ্জাবি লও, আর দুইখান লুঙ্গি লও, আর ওগুর লাগি দুইটা প্যান্ট লও। কেনে? ও বাবা রে, জবানবন্দি গাওয়াত যদি কুনু বেশ কম করি উঠতানি আমরারে হারাই দে, বাদে তো আর বাড়ি যাইতাম পারতাম না। তুই আর মামলা দিবার দরকার নাই। না বেটি, আমি উজ বলবো, আমি শক্তি আছে, আও আমার লগে। আও আমার লগে মামলা নাই। আইয়া। আয়। আয় আমার লগে। এলা হয়ে গেছে। আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে মন্তাজ ভাই, ইতা কিতা হুনি? কিতা হুনতা? ইতা দামান্দর বিষয়। আস্তা দুনিয়ায় ভাইরাল। স্টেডিয়াম গিয়া ডাকাইয়া বেটিগুর লগে ছবি তুলিলিছে। আর ক্যামেরায় ধরাইছে, ও বুঝিলিবা, কত ধানে কত চাউল, ও যাইরামু। আমার ফুরি সত্য লইয়া কোর্টো মামলা দেওয়াত। কুন্তা অই গেলে খালি মামলায় যাওগি কিতার লাগি? দামান্দর লগে আমার মাত অইছে, আগে ঘটনা বুঝি। ভাইরে ভাই, দেখা দেখি পরে অইবো, আগে দামান জেলো হামাইতো, আমার রেখাত বান্ধিলিছে আমি, দামান জেলো হামাইতো, ওলা ক্যামেরা ঘুরাইয়া দেখাইছে রে ভাই, বেটার তো ইজ্জত গেছে গেছে, আমার বংশর ইজ্জত গেছে গি, কারণ আমার ফুরি বেটা টাইন বিয়া দিছি। অত বড় কপাল তো তেও বুঝবাইবো, ফাটা বাঁশর চিবাত তারে আড়াইলাম আমি। ও, খাত কম না কেনে? চার হোটেলে যেন চা খাওয়াত, বোমাতে যেন চরম দে। কয় নানি দামান্দর লগে দেখছি বা এক ফুরি নানি স্টেডিয়ামো ইয়াল্লা, ইয়াল্লা, রে, close photo, close video. বুঝছি। ও বেটি, তুমি তুমার জামাইর ঘর থাকি কিতার লাগি আইছো? ও চাচা, ইতা কিতা কও তুমি, হি? আমি তো অউ ঘটনার কারণেউ তান ঘর থাকি আইছি। তাইন আমারে থইয়া আরক বেটির লগে গিয়া খেলা দেখইন। ইয়া আল্লাহ, দামান্দে যুদি হাছাউ যুদি বেটিরে লইয়া খেলা দেখাত থাকইন, আর এখানো বইন, তে তাইন ইখান অন্যায় করছইন। ও তো আইলা রে ভাই, ঘুরি ফিরি মুলার জরু। ও অখানতা বুঝাইবার লাগি আগে আমি গিয়া মামলা দিমু, আর হউ যে ফুরি, হউ ফুরির কুনুগু থাকলে খবর দিও, আনাইয়া কইমু, কেনে তুমরা ইলা রাস্তাঘাটে ফুরিন ছাড়ি দেও, আর যেমনে মনে চায় গর্দনাত আঞ্জা করি ধরিয়া ছবি তুলিলিতো। ইজ্জত শরমর একটা বিষয় আছে না নি, তাও আমরার সিলেট স্টেডিয়াম, কত বড় কপালত আমার দামান্দে করছে কিতা? ও আব্বা, ইলা কিচ্ছু নায়, তুমারে নু আমি ছবি দেখাইলাম। এই আল্লাহ, ও বেটি, মামলার খেলা জানো নি? ইতা বুঝতায় নায়। মামলা দিতে অইলে বউত জাতর মিছা মাতা লাগে, মিছা মাত না ছাড়া মামলাও অয় না জিতমতো। মামলা দিতে অইলে তুমার মার বালা কাপড় বারা লাগবো, নাইলে মামলা গ্রহণযোগ্য অইতো না। কততা লাগানি লাগে হাছায় মিছায়। হুনো রে বা মন্তাজ ভাই, মামলা মকদ্দমা পরে পাইবায় নে। আগে দামান বেটারে লইয়া তুমার বাড়িত বই, পরে দেমুনে কিতা অয়। বাবা, কিতা কইতা? ইয়াল্লা, কিতা বুঝছস বেটা? এর কথা মাতিয়া লাভ অইবো নি? মন্তাজ আলী অউ জাত এক রুকা দৌড় লঙ্গি খুলি যিবো, খাড়া অইয়া গিট্টু দিতো নায়। আগে যেখান ন্যায় অন্যায় আছে অখান বুঝবো, এর বাদে লঙ্গি পিনবো। অখন আগে মামলাত যাইমু, এর বাদে যেতা অইবো। হলদ দি মাখাইবো, নাইলে মরিচ দি গুলিয়া চকুর পানিত দিবো। আনে নুন দিবো। না রে বা, পাগলামি করিও না। তুমি এক কাম করো, আমারে একটা বার সুযোগ দেও, এরপরে নাইলে মামলাত যাইবায় নে। চেয়ার বুয়ার এটা ব্যবস্থা করো, নাইলে রে ভাই আমি মামলা দিয়া হান্দাইমু দামান, আমারে মনে অয় আল্লাহ ছাড়া কেউ আটকাইতে পারতো না। আচ্ছা, আমি আজকেউ বওয়ার ব্যবস্থা কররাম, আমি দামানরে খবর দিরাম। আমি যাই। আজকেউ না, অতি সত্বর। ও, আজকেউ বইমু। অতি সত্বর। অখনো যাও, ওই যা। অখনো যাও। আয় বাড়িত আয়। আনে, আনে, মামলা যাইমু গিয়া। আয়, মামলা যাইমু। আয়, যাই, আমি পাও চালাই যাও। আমারে চিনছে না, আমি অউ জাত এক রুকা দৌড় লঙ্গি খুলি যিবো, খাড়া অইয়া গিট্টু দিতাম না, আইতে দে। আইতে দে, ও ভাই, আয়। বেটা, বেটা, আস্তে আস্তে যা, বাবা। সকাল যাও, বা। কিতায় বেটা? একটা জিনিস বুঝলাম না। বেটায় ফোন দিয়া আনিয়া আমরা বারে দুইটা চেয়ারো বওয়াইয়া কই গেলা? আমার রে ও ভাইসাব ডর করে। হে। বেটা মনে অয় কুন চাইল খেলের। আমারও তো ডর করের গিয়া। না হেরারে আনের ফোন দিয়া, আনিয়া কিমান মাইরি উড়ি খাবার আমরারে। ওই, ওই। আমরা তো গাঁও নাই, গ্রামও নাই কেন, এ? কিতা করতাম? আইও রে বাবা, আই যাই কি? আমার ঔষধ খাওয়ার টাইম অই গেছে। ও যাইতে কি অইবো, ই কোন বিপদো পড়লা? না, লগে বিষ। আইসেন। আচ্ছা। কই গেছলা আপনি? ও দামান, ও তোমার ওরে রে, ওই চা লওয়া লাগে রে, বেটা দিলে। ও ইয়া আল্লাহ, ইয়া আল্লাহ। চারও দরকার আছে কিতা? আচ্ছা, কউক্কা চার কেনে ফোন দিয়া আনাইলা আমরারে? তোমারে আনাইছি রে বাবা, অখানো লাগিও। তোমার হউর আর তোমার সম্বন্ধী আর তোমার বউ, তারা মামলাত যার রে পুত। এ, ইতা কিতা কই? কার উপরে মামলাত যার? ভাইসাব, মনো কয় আমার উপরে তারা মামলা দিলে ইটা। শেষ রে বো ভাইসাব, শেষ। আমি মনো কয় শেষ। জেলো গিয়া তো আর ঔষধ উষধ কুন্তা পাইতাম না। বেদনায় হনৌ মরমু। দূর বেটা, ডঙ্গর ঘরর ডুল। তোর উপরে কেনে মামলা দেওয়া দিতা রে তারা? আচ্ছা, অখান তো কউক্কা চাইন, তারা কার উপরে মামলা দেওয়ার লাগি দিতা আছলা? মামলা রে পুত তোমার উপরে তারা দিতো আছে। তবে আমি আটকাইলিছি রে পুত। তারা আমার উপরে মামলা দেওয়া যাইতো আছইন, আপনে আটকাইছইন। আচ্ছা, অখান তো কউক্কা চাইন, তারা আমার উপরে কেনে কুন কারণে মামলা দিতো আছিল? তারা মামলা করতো আছিল, তুমি যে বেটিরে লইয়া গেছলায় খেলা দেখাত, আর বউরে মাইর দোবার করছো, ও তার লাগি। দুয়াই ডাকাতি, গাই গাড়া, উনি চকাইট মুড়ো। হুনউক্কা, আপনারে তো আমি আগেও কইছি, ই বেটিরে আমি চিনি না, জানি না, খালি ক্যামেরা বেড়াটা লাগাইছে, বুঝছইন নি? তারা তো না বুঝে আমারে জেলো হারাই দের, না বুঝে আমারে জেলো হারাই দের। আমি থাকতে তোমারে কেউ জেলো হারাইতো পারতো না। আমি তোমারে লইয়া অখন তোমার হউর বাড়ি যাইমু, আর একটা সমাধান করমু। তে যাও রে বো তুমি তাই, আমি আর তোমার তান লগে নাই। এমনেও যে বাড়ি খাইছি কমরো, আমার লাগের কমর উমর ছুটি যায়, আমি গিয়া ঔষধ খাওয়া লাগবো। না পুতরা বেটা, তুমি যাওয়াও লাগবো। আচ্ছা। তুমি না গেলে অইতো না। আচ্ছা, যাইমুনে। আর দামান রে এখান জিনিস। জি, কউক্কা। তুমি যে ই বেটিরে চিনো না, ইখান প্রমাণ করতা পারবায় নি? জি, জি, 100 বার আমি 100-র 100 প্রমাণ করতা পারমু। ই বেটির লগে আমার কুনু কিচ্ছু নাই। আমি বেটিরে চিনি না, জানি না, ক্যামেরায় ধরাইছে, অতটুকু আমি জানি, বুঝছইন নি? আমি চিনি না, জানি না, আমি প্রমাণ করতাম পারমু। বুঝছইন? আপনে আমারে কইবা, তারার বাড়িত লইয়া যাইবা, আমার সাক্ষী আছে, আমি লইয়া বইতাম পারমু, ইটার লাগি কুনু সমস্যা নাই। আল্লাহ, আল্লাহ, যেতা করলো। মন্ত্রী, আমি যে ডাইরেক্ট মানুষ, আস্তা সিলেটর মাইনষে জানি। ও জাতর এক রুকা দৌড় লঙ্গি খুলি দিব, খাড়াইয়া কিচ্ছু অইতাম না। তোমার কথা হুনিয়া আমি জবর করি আটিছি, তুমি সমাধান করি দিতায়। নাইলে অত সময় গাঁও বাড়ি গেল নে, পুলিশে ডাইরেক্ট মামলাত গেলাম জন্যে। আহা, যেহেতু আমরা এখানো বইছি রে বা, তে মামলার মাত মাতো কিতা লাগি? আপনে এক কাম করউক্কা। যাউক্কা গি, যেহেতু খালি মামলার মাত মাতরা, যাউক্কা গি মামলাত। দেখিলিমু কার দৌড় কতখান। খালি তোমার কথা হুনিয়া আমি আটকিছি, নাইলে অত সময় গাঁও বাড়ি গেল নে পুলিশে, আমি ও জাতর তেরোগা। ওবা মন্তাজ ভাই, যেহেতু আমরা এখানো বইছি, তে মামলার মাত মাতরা কিতা লাগি তুমি, হ্যাঁ? সাজি, আমি যা বুঝার বুঝিলাইছি, হুনউক্কা আপনারে এখান কথা কই। আপনে যেহেতু উঠি আমারে কইরা, মামলা দিতা, গাঁও ভরাইতা পুলিশ দিয়া, ঠিক আছে, আপনে মামলা দেউক্কা, কুনু সমস্যা নাই। আপনার লগে, আপনার ফুরির লগে আমার কোর্টো গিয়া মোকাবেলা অইবো, বুঝছইন? কোর্টো গিয়া মোকাবেলা অইবো। যাউক্কা মামলাত, যাউক্কা, দেখিলিমু কার দৌড় কতখান, যাউক্কা। শান্তি অও দামান, শান্তি অও। এরে, এরে, দামান, তেরা তেরা মাত মাততো না, আমি কিন্তু মামলাত গেছি না। কেনে অখন উঠাই যায়? অখনো মাতিয়া আনতে ডাকিয়া, ওকে সমাধান অউক, নাইলে তো মামলাত যাইমু। আমি মন্তাজ আলী দৌড় লঙ্গি খুলি দিব, খাড়াইয়া কিচ্ছু দিতাম না। ও জাতর এক রুকা দামান মান্দাইলি মাল্লা যা করি। হুনছইন নি কিতা কইরা? হুনছইন নি আপনে? ও দামান, তুমি মাতিও না। আমি মাতরাম না তো। ও, তুমিও মাতিও না। মাতরাম না। ও, বেটা, কিতা অইছে কও চাইন? আপনারে তো কইছি, আমার জামাইয়ে এক বেটিরে লইয়া খেলা দেখাত গেছইন। টিভির মাঝে একবারে ভাইরাল অই গেছে। আপনারা কিতা দেখছইন না নি? ভাবতে শরম করে। কিতা রে গো, তোমারে আমি বড় ভালা মানুষ মনে করি। ও তো যারে ডাকবায় ভালা, এ ডাকবো আল্লাহ। ও, তুমি মাততে না। না, মাততাম না। ও, দামান, তোমার সাক্ষীরে মাতাও। হ্যাঁ? আমার না, ফুরালির গুয়াই না কিতা রে? আপনে মাতইন না জানু। হে অইলো গি আমার সাক্ষী। হে আমার লগে খেলা দেখাত গেছিল, বুঝছইন নি, স্টেডিয়াম। হে আছিন আমার এক সাইডে, আমি আছলাম মাঝখানো, আর ও যে ফুরি লইয়া বেঙ্গাটা লাগছে, ও ফুরি আছিন আরক সাইডে। আচ্ছা রে, তুই কছ চাইন, ই ফুরির লগে আমার কুনু সম্পর্ক নি? মনাই চাচার কুনু সম্পর্ক নাই ই ফুরির লগে। আমরাও খেলা দেখিয়ার, ফুরিয়েও খেলা দেখে। ওরে বো, মিছা মাতো কেনে হি? টিভিত নু দেখাইলো, তাই আর তাইন একলগে বনো। ইতা গো মাই এখানো সিট থাকে, যে যেন বইতো পারে। হুনছো নি তুমি? মানষরে না জানিলে দুষা ঠিক না, বুঝছো নি? সামান্য ভুল বুঝিয়া, বুঝছো নি, সম্পর্ক নষ্ট, সংসার ধ্বংস অয়, বুঝছো? ভুল ইটা অইলো বড় বাজে একটা জিনিস। আগে নিজর চউখে দেখতায়, বুঝতায়, এর বাদে না কুনু কিছু সিদ্ধান্ত লইতায়। ফাল মারি আইলায়। ওই, ইলা তো আমরাও খেলা দেখছি, ইখান তো ইলা যদি অইতো, অত বড় করার কুনু কারণ অয় না। আমি আপনারে কই, আব্বারে আমি বুঝাইয়া কই। ও আমরা তিনজন বনো আছি। ও উলান অইলো গিয়া আপনার অইলো গিয়া সিটায়। তো অখন ধরি লউক্কা, ও আমি মাঝখানো বনো। ও সাইড অইলো হে বনো। ও অইলাম কি আবার ও ফুরি বনো। অখন আবার যাউক্কা আমরা খেলা দেখরাম, খেলা দেখরাম, খেলা পুরা জুমো। আর দুলাভাই অইলা গি আমরা সিলেটর, বুঝছো নি? অইলা গি মইন আলী ভাই। ইয়া মালিক কিতা কইতাম। হিগে মারছে গুলাইয়া বল, আর মারছে ছয়। ছয়র লগে আস্তা স্টেডিয়াম গ্যালারি খালি ছয়, ছয় আর দুলাভাই কইয়া। চিক আরম্ভ অইছে। আর আমি অখন মানষর ইতা দেখিয়া, বুঝছো নি, আমিও মারছি ফাল। ফাল মারিয়া আমি ডাইরেক্ট চেয়ারর উপরে। উঠিয়াও কইয়ার দুলাভাই বা! লাগতে পারি বাউন্ডারি, ডাইরেক্ট ছক্কা। বল তুকাইয়া মিলের না। রাউকারতলা তো চার বাগান চিন্তা, বুঝছো নি, ওখানে চার পাতার বাগানর সিফরাত গিয়া বল পড়ছে। এর মাঝে আনি আমি খেয়ালও নাই। ও ফুরিও না, নাচানাচি করে আব্বা, বুঝছো নি? আর ও ক্যামেরাম্যান ফিসলার বাচ্চা, ওলা না ঘুরে বড় করে দেখাইছে আমারে। আর ও টাটা পড়ি গেছে সব ভাই। ও, ই তো দেখছি। তুমিও কইরায় দুলাভাই, দুলাভাই, ছয় মারছে, ছয় মারছে। আর হউ ফুরিও নাচছে। আসলে মনে হয় আমার দেখাত ভুল অই গেছে। এমন এক কারবার করছো, অখন উঠিয়া বগলামি মাত মাতরা। বিপিএলর খেলা তো আমার সংসার হারাই দিছলা দিয়া। হে, খেলা দেখিয়া আমার শান্তি নাই, দৌড়র উপরে আসলা। জামাই, আমি কই, আসলে বেখিয়ালে এখান ঘটি গেছে। তুমি তাইন মনে করিলা ই খিয়ালো আছলা না যে ক্যামেরায় ধরাইলি। আর অখনকুর মানুষ অত কফাসত। ওই যে কয় নানি, আত্তি যাইতে দেখে না, হুজ যাইতে দেখে। ইখান কিবা এক জিনিস বেখিয়ালে ঘটি গেছে, এর লাগি কিতা ও ফেসবুকো, অনলাইনো, হেন হেন ছাড়িয়া, ওইটা মানষর গিবত গাওয়া ঠিক নি। এগিয়ে দের হলা, এগিয়ে দের হলা, এগিয়ে দের হলা। আমি চার দোকানো বইতাম পারাম না, মানষে ইটা কর, তুমার দামান্দে দেখিলছি ফেসবুকো এক ফুরির লগে হলা, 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 ইটা শরমর জিনিস। এখান কিবা ঘটি গেছে, আমরা বাংলাদেশর মানষর এক দুষ। ইখানরে চাপা মারি না ধরিয়া উদলাইয়া দেন, ইখানরে উদলাইয়া দিতায় না। আপনারা কিতা বুঝলা? এক ঘটনা ঘটছে, ইটা বেখিয়াল।